부산에서 조개구이 제일 싸고 감성 뒤지게 또 싱싱하게 해산물과 먹는 방법. 저 오션뷰 감성을 부으면 송도 암남공원 무조건 가셔야 됩니다. 이 구성 좀 보세요. 밑반찬 푸짐한 조개탕을 시작으로 새우는 이런 식으로 바다구이 해주시고, 현장에서 해산물 기깔나게 손질 바로 해주시는데, 낙지 탕탕이랑 이 쫄깃함이 진짜 차원이 달라요. 조개도 맛있게 먹고 나면 여기에 진짜가 시작됩니다. 낙지 호랑이랑 옥수수 버터구이를 시작으로 관자볶음과 오븐 파스타는 바게트에 올려 먹고 볶음밥까지 내어주는 구성. 심지어 오뎅라면은 무료입니다. 김치 싹 올려 먹고 전복죽까지. 구성 좀 보세요. 맥주 소주 퍼볼 수밖에 없고 사람 터져나가는데 이유가 있는 미경이네. 낭만 낙구로 다녀오세요.